रेडी गलाटा একটু এ করে নে কোন গানটা করবি জোরে বল ঠিক আছে এ মেরে वतन के लोगों ঠিক আছে গাও
আর একটু উপরে স্কেলে বলো। ঠিক এরকম স্কেলে ঠিক আছে। আচ্ছা, সবাইকে জয় হিন্দ বলে দাও। জয় হিন্দ, বন্দে মাতরম। থ্যাংক ইউ ফর ওয়াচিং। बोला था इसी को शेयर करते हैं, ज़्यादा करके शेयर Please करो। like and subscribe. सब नॉट सब्सक्राइब, दिस इज नॉट ऑन यूट्यूब यार। Please like and share very much to all of the Indians and have a great happy Independence Day. थैंक यू।